สวัสดีจ้าพี่น้องแฟนช่อง เอฟซี สู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 18 พฤษภาคม 2566 เป็นจังใดแน่น้อค่ะ ฟื้นกันไปเนาะค่ะ บัก 0330 เตะเอา เลขดังออกจ่อยเนาะพี่น้อง ว่าแล้วเนาะค่ะ นายกคนที่ 30 เอาค่ะ ผู้ใดถืกกะดีใจนำเด้อค่ะ ผู้ใดบ่โชคบ่หมานกะสู้ต่อ เฮ็ดจังใดได้เนาะ คนมักเลขพี่น้อง จ้า คลิปนี้สาวบ้านนากะมาพบมาพ้อ มีตัวเลขมาฝากมาต้อนคือเก่าล่ะจ้า เป็นตัวเลข อ.ปริศนาโคราช งวดว่างหันกะเข้าของเพิ่น 03 ตรงๆ จังๆ เลยค่ะ สำหรับตัวเลข อ.ปริศนาโคราชบ่หลายหางเด้อค่ะ ฟันล่างแค่หางเดียว บนหางเดียว แต่ว่าให้ตัดเล่นจ้า ผู้ใดมักคลิปนี้อย่าลืมเด้อ ฝากกดไลค์กดแชร์นะจ้า เพื่อจะไม่พลาดคลิปต่อไป ผู้ใดมีแนวทางอยากมาแบ่งปัน ไม่ว่าจะเป็นเลขฝัน หรือสูตรหวยคำนวณ สามารถแอดไอดีไลน์มาได้ตามไอดีไลน์อยู่หน้าคลิปวิดีโอนี้เด้อค่ะ เป็นไอดีไลน์สาวบ้านนาโดยตรง สาวบ้านนาบ่มีไลน์กลุ่มจ้า บ่มีไลน์ลับเฉพาะ บ่มีไลน์ซื้อหวยขายหวยเด้อ มีแต่ไลน์เฉพาะเลข เป็นไลน์ส่วนตัว ไม่มีไลน์กลุ่มจ้า ทักคุยกันส่วนตัวเด้อค่ะ ถ้าบ่ได้ตอบไลน์ไผก็ขอโทษขออภัยเด้อพี่น้อง เอฟซีหลายหลายค่ะ ตอบบ่หวาดบ่ไหว หลายอย่างหลายแนวเนาะค่ะเนาะ เอาค่ะ บ่เว้าหลายใหญ่ห่าง ไปเบิ่งตัวเลขจาก อ.ปริศนาโคราช ในงวดวันที่ 1 มิถุนายน 2566 ไปพร้อมๆ กันเลยจ้า ในงวดวันที่ 1 มิถุนายนนี่ อ.ปริศนาโคราชเพิ่นฟัน 8 เม็ดเดียวบนล่างเลยจ้า วิ่งรูด อย่าลืมเด้อค่ะ ทางเลข อ.ปริศนาโคราชนี่ เลขวิ่งเพิ่นยังบ่ทันได้หลุดจ้า เลขจับคู่เพิ่นกะเข้าสามตัวตรงกะให้เห็นมาแล้ว สองตัวกะเห็นมาแล้วเด้อค่ะ ใส่ดุลพินิจคิดเอาเด้อพี่น้อง เลขสามตัวบนเพิ่นตัดให้ 028 028 นี่เพิ่นให้ตัดเล่นภายในนี่ แต่เพิ่นตัดให้มีแค่ 28 และ 08 เท่านั้นจ้า ผู้ใดที่ตัดเอา 02 ก็ตัดเอานำเด้อ แต่ทาง อ.ปริศนาโคราชเพิ่นตัดมาให้แบบนี้จ้า สำหรับเลขสองตัวล่าง เพิ่นให้มา 18 เม็ดเดียวโคโลพี่น้อง เม็ดเดียวตัวเดียวเลยจ้า สำหรับเลขธูป เลขธูปเพิ่นให้มามี 8 มี 9 มี 0 เด้อ เรียงกันมาแบบนี้ เพิ่นเขียนมาให้แบบนี้ สาวบ้านนาก็หยิบจับมาให้พี่น้องแฟนช่อง เอฟซี เบิ่งแบบนี้เด้อจ้า กะเพิ่นบ่สะดวกเนาะค่ะ เพิ่นก็มีหลายแนวหลายอย่างค่ะ บางทีเพิ่นก็ยากงาน สาวบ้านนาก็เลยบ่ได้โทรคุยกับเพิ่นเด้อ หยิบยกเอาตัวเลขมาฝากมาต้อนก็ได้เป็นแนวทางค่ะ ยังย้ำเหมือนเดิม ทุกอาจารย์คือแนวทาง มีเข้ามีหลุดเป็นธรรมดาค่ะ เป็นสูตรหวยคำนวณจ้า งวดนี้ได้ยินข่าวว่าเป็นหวยสัญจรเด้อค่ะ อยู่ปกหน้าฉลากกินแบ่งกะเขียนว่าหวยสัญจรที่จังหวัดมหาสารคาม เบาได้เบาพี่น้อง คันหวยสัญจรแล้วสาวบ้านนารู้สึกว่าอาจารย์ล็อกเพิ่นสิเข้าทันทีเลยจ้า งวดว่างหันใส่ดุลพินิจแล้วออก 903 พะนะ งวดนี้ก็สิบ่ 905 กับ 908 นั่นบ่พี่น้อง กะหวยสัญจรบ่มีไผคาดเดาได้เด้อ ทุกอย่างแล้วขึ้นอยู่กับดวงวาสนาพี่น้องจ้า เดี๋ยวสาวบ้านนาจะไปหาค้นคว้าแนวทางทางของดีของเด็ดของดังจังหวัดมหาสารคาม บ่ว่าจะเป็นทะเบียนรถผู้ว่า หรือว่าจะเป็นผู้ว่าคนที่เท่าไหร่ อายุผู้ว่า อาจจะมีส่วนเกี่ยวข้องพี่น้อง ถ้าหวยสัญจรต้องออกมาประมาณนั้น เดี๋ยวสาวบ้านนาจะแจ้งข่าวอีกเทื่อหนึ่งเด้อค่ะ ว่าเป็นตัวใดเป็นจังใด แต่ก็ย้ำเหมือนเดิม แนวทางจ้า หรือว่าเอฟซีผู้อยู่จังหวัดมหาสารคามฮู้ก็เม้นใต้คลิปมาเว้ามาฝากมาต้อน แบ่งบุญกันสำหรับตัวเลขจ้า อย่าลืมเด้อพี่น้อง มีแนวทางก็อย่าลืมแอดไอดีไลน์สาวบ้านนามาเว้าสู่กันฟังได้ ชมรมคนรักตัวเลข ต้องซ่อยกันเด้จ้า ความฝันอยู่บ่หยุดท้อถอยก็คือรางวัลที่ 1 คนมักตัวเลขความฝันก็คือรางวัลที่หนึ่งเนาะพี่น้อง เอาค่ะ เดี๋ยวจะย้ำตัวเลขจาก อ.ปริศนาโคราช ให้ฟังอีกเทื่อหนึ่งเด้อจ้ะ ในงวดวันที่ 1 มิถุนายน 2566 วิ่งบน 8 เม็ดเดียว โตเดียวแข็งๆ ฟันขาดจ้า สำหรับสามตัวบนให้มาหางเดียว แต่ว่าให้ตัดเล่นเด้อจ้า 028 ทาง อ.ปริศนาโคราชเพิ่นตัดมาให้คือ 28 กับ 08 เท่านั้นจ้า ผู้ใดสิต่อย 02 ไว้แน่จักหน่อยก็ได้เด้อค่ะ อุ้ย งวดว่างหั้นออก 03 งวดนี้จะมาเปลี่ยนเป็น 08 บ่น้อเนาะ เอาค่ะ สำหรับเลขบน เลขล่างจ้า เลขล่างวิ่งไปที่ 8 ฟันไปเม็ดเดียว 8 คือกันจ้ะ จับคู่ให้เม็ดเดียวแข็งๆ ล่างเม็ดเดียวแข็งๆ คือ 18 18 ตัวเดียวโคโลจ้า สำหรับเลขธูป เลขธูปเพิ่นให้มามี 8 มี 9 มี 0 จ้า เลขธูปนี่งามพี่น้อง วนเอาในนี่ล่ะค่ะ ภายในเลขธูปนี่ล่ะ 890 908 098 ประมาณนี้เด้อพี่น้อง วนไปวนมา แต่ว่าเลขงามค่ะ สำหรับเลขธูปจับตาดีๆ อาจจะดัง อาจจะมีเฮในงวดนี้เนาะค่ะเนาะ เอามาคลิปนี้อย่าลืมเด้อค่ะ กดซับสไครบ์ กดไลค์ กิ้งๆ เป็นกำลังใจให้นำจ้า กดแชร์ออกไปเพื่อจะได้เปิดการมองเห็น ผู้ลางคนก็ว่าบ่เห็นคลิปจ้ะ แต่สาวบ้านนาลงคู่มื้อ บ่ฮู้ว่าเป็นย้อนหยัง หรือว่าถูกปิดกั้นนั่นก็บ่รู้คือกันจ้ะ หลายผู้หลายคนว่าเม้นมาว่าบ่เห็น คือจั่งคลิปอาจารย์เนี่ยก็ว่าบ่เห็นจ้ะ แต่ว่าสาวบ้านนาลงคู่มื้อเด้อค่ะ มื้อละสองสามคลิปพุ้นเนาะ คือว่าบ่เห็นเนาะ เอาค่ะ บ่เว้าหลายยายห่าง ภายในคลิปนี้ ในงวดวันที่ 1 มิถุนายน 2566 สาวบ้านนาก็ขอให้พี่น้องแฟนช่อง FC สู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ฝากไว้แค่นี้ พ้อกันคลิปหน้า ไปแล้วจ้า สวัสดีค่ะ